హాయ్ అండి, ఎలా ఉన్నారు? అందరు బాగున్నారా? నేనైతే బాగున్నానండి. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇక ఈరోజు వీడియోలో అయితే నా ఫ్రిడ్జ్ ఎలా ఉందో, నా ఫ్రిడ్జ్లో ఏమేమి స్టోర్ చేసుకుంటానో ఈ వీడియోలో అయితే చూసేయండి. ఇక నా వీడియోస్ మీకు నచ్చుతాయని అనుకుంటున్నాను. నా వీడియోస్ కనుక మీకు నచ్చితే ఒక చిన్న లైక్ అయితే ఇచ్చేయండి. ఇక కొత్తగా ఎవరైనా చూస్తే మాత్రం సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. నాకు కొద్దిగా సబ్స్క్రైబ్ చేస్తే నాకు ఒక చిన్న లైక్ ఇస్తే ఇంకా మీకు మీ ముందు కొత్త కొత్త వీడియోస్ అయితే నేను తీసుకొస్తాను. ఇక ఫ్రిడ్జ్ అయితే చూద్దాం రండి. ఇక ఫ్రిడ్జ్ అయితే చూపిస్తాను అన్నాను కదా అండి. ఇప్పుడైతే ఫ్రిడ్జ్ అయితే చూద్దాం రండి. ఇక వర్పూలా ఇక్కడ మీకు కనిపిస్తుందా? చూడండి, ఇక్కడ మాకు 3 స్టెప్స్ ఉన్నాయి. ఇక్కడ ఇదేమో ఇది వచ్చేసి పెరుగండి, ఇది వచ్చేసి నెయ్యి. పెరుగులో ఇది వచ్చేసి పెరుగు మీద వచ్చిన నెయ్యి ఉంటుంది కదా అండి, అది తీసి పక్కకు పెట్టుకున్నాను. అది ఒకసారి నెయ్యి చేద్దామని చెప్పి. ఇది వచ్చేసి చింతకాయ పచ్చడి అండి. ఇక ఈ కింది స్టెప్లో మాత్రం కూరగాయలు. నేను కవర్లో ఎందుకు పెట్టుకున్నానంటే ఇవి నలిగిపోయి ఖరాబ్ అయ్యే కూరగాయలు అయితే కాదు. ఎందుకంటే ఇవి దోసకాయలు ఇంకా కాకరకాయ అండి. అందుకనే చెప్పి కవర్లో పెట్టుకున్నాను. కవర్లో పెట్టుకుంటే ఖరాబ్ అవ్వవు కదా, చితికి తొందరగా ఖరాబ్ అవ్వవు కదా, అందుకని చెప్పి ఇలానే పెట్టేసుకున్నాను నేను. ఇంకా కింద వచ్చేసి కింది స్టెప్లో ఏమైతే లేవు, నేను ఏమీ లేవు కదా అని చెప్పి నేనేం పెట్టుకోలేదు. ఇక ఇక్కడ మీకు కనబడుతుంది కదా, ఇది నెయ్యి డబ్బా. నేను నెయ్యి కరగేసుకొని ఇందులో వేసుకుంటాను. ఇక వచ్చేసి ఇవి మామిడికాయ పచ్చడి అండి. బయట పెట్టేసుకుంటే ఖరాబ్ అవుతాయి అని చెప్పి, తొందరగా ఖరాబ్ అవుతాయి అని చెప్పి నేను ఫ్రిడ్జ్లోనే పెట్టుకున్నాను. ఇది వచ్చేసి కారం అండి. ఇది వచ్చేసి కారము. మేము కారం మంత్లీ కొట్టించుకోము, ఇయర్కి ఒకసారి ఎండబెట్టుకొని కొట్టించుకొని ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాము. ఇంకా ఇక్కడ వచ్చేసి ఇది కూడా కారము. ఇంకా ఇక్కడ ఇవి శనగలండి, పల్లీలు అన్నీ. నేను పప్పులు కూడా ఇందులోనే స్టోర్ చేసుకుంటానండి. ఇంకా ఇది వచ్చేసి ఇది గుర్తుపట్టారా, మినప్పప్పు అండి. మినుములతో చేసిన మినప్పప్పు అండి. మినప్పప్పు అండి ఇది. అంటే మేము ఎండబెట్టుకొని మేము చేయితోటి విసురుకున్నాము. ఇక్కడ ఇది కింద మీకు కనిపిస్తలేదు కదా, కవర్ మాత్రమే కనిపిస్తుంది. అందులో ఏముందంటే చింతపండు అండి, మా చేనులో పండిన చింతపండే. ఇంకా ఇక్కడ డోర్కి వచ్చేసి డోర్లో ఏమున్నాయంటే డోర్లో ఏం లేవండి, అన్నీ ఖాళీ కవర్సే ఉన్నాయి. ఇందులో శనగపప్పు అండి. శనగపప్పు బయట పెట్టుకుంటే ఖరాబ్ అవుతుంది అని చెప్పి నేను 3 వేసుకొని ఇందులో ఫ్రిడ్జ్లో పెట్టుకున్నాను. ఇదిగో చూసేయండి. ఇంకా ఇది మిర్చి అండి. ఇట్లా బాక్సులు లేవు అని చెప్పి నేను కవర్లో పెట్టుకున్నాను. కవర్లో పెట్టుకుంటే ఖరాబ్ అవ్వవు కదా అని చెప్పి నేను కవర్లోనే పెట్టుకున్నాను. ఇంక ఇక్కడ మా పాప ఎప్పుడో నిమ్మకాయలు పక్కన వాళ్ళు నిమ్మకాయలు ఇస్తే గ్లాస్లో వేసి పెట్టింది. ఇంకెక్కడ ఇది వెల్లుల్లి అండి. కింద ఇది మెడిసిన్. ఇక్కడ ఇది వచ్చేసి దిల్ పసంద్ అండి. మా వారు ఫ్రిడ్జ్లో తెచ్చిపెట్టారు. నిన్న తెచ్చి పెడితే అసలు ఎవరు తినలేదు. మా పాప చూస్తే సెకండ్లో అయిపోగొడుతుంది, కానీ మా పాప ఇంకా చూడలేదు. ఒకటైతే తినేసింది కానీ మర్చిపోయినట్టుంది. ఇంకా 2 స్టెప్స్ అయితే ఖాళీగానే ఉన్నాయి. ఇవి పాల డబ్బా మాది కాదండి, పక్కన తాత వాళ్ళు ఇస్తే ఫ్రిడ్జ్లో పెట్టుకున్నాను. వాళ్ళ ఇంట్లో ఫ్రిడ్జ్ లేదని చెప్పి మా ఇంట్లో ఫ్రిడ్జ్లో పెట్టు, మళ్ళీ సాయంత్రం వచ్చి మార్నింగ్ వచ్చి తీసుకెళ్తాను అంటే అలా ఫ్రిడ్జ్లో పెట్టాను.
మార్నింగ్ వచ్చి తీసుకెళ్తారు ఆ బాల బాటిల్. ఇగో చూస్తున్నారు కదా, ఇప్పుడు ఇక్కడ మా పాప అడుగుతుంది దిల్పసంద్ చూడగానే. తీసుకో, ఒకటి తీసుకో. చింపే ఉంది, తీసుకొని తిను. ఇగో చింపే ఉంది, తీసుకొని తిను. పెద్దది హాఫ్ హాఫ్ తిన్నాక మళ్ళీ తర్వాత నేను ఇస్తాగమ్మా. ఇక చూసారు కదా మా ఫ్రిడ్జ్ ఎలా ఉందో కింద కామెంట్ చేయండి. ఇంకా నా వీడియోస్కి అయితే లైక్ ఇవ్వండి ప్లీజ్, నన్ను సపోర్ట్ చేయండి. ఇక ఇప్పుడైతే దిల్పసంద్ తిన్నారు కదా, ఇక అది అరిగేదాకా ఇక ఎగురుతారు వీళ్ళు. ఇక ఇది చూడండి, ఇప్పుడు సైలెంట్గా ఆడుకుంటున్నారు. ఇక కొద్దిసేపు అయితే ఇక అల్లరి. ఇక చిన్న ఆమె చూడు హనీ ఏదో ఆకులు తెచ్చుకొని తెంచేస్తుంది. ఏంటిది, ఏం చేస్తుర్రు మీరు? బయట ఆడుకోవాల్సింది ఇంట్లోకి తెచ్చి ఆడుకొని ఇంట్లో ఏంటంట అది? గోనేటు కాదు అది గోరెంటాకు అంట. చూడండి, అది గోరెంటాకు కాదు మీకు, ఏదో చెట్టుది, పిచ్చి చెట్టు. చూసారు కదా నా వీడియోస్, నచ్చుతాయనే అనుకుంటున్నాను. నచ్చితే కనుక ఒక చిన్న లైక్ అయితే ఇవ్వండి ప్లీజ్. అయితే ఇంకా ఈ వీడియోతో నేనైతే ఇంకా ఎండ్ చేసేస్తున్నాను. థ్యాంక్ యూ అండి.